মারছে, গরিবের ফুরিরে মারছে, গরিবের পেটো লাত্তি দিছে। কাইল বাদে আমরার বাচ্চারে মারবো। সময় লাগতো না, এর আমরার আতো তুলিয়া তো আমরা তারে লাত দিয়া মারমু। তো আমরা তারে লাত দিয়া মারমু। কিতার লাগিয়া তারে ই মানুষগুলারে মারলো? ঘরর মাঝে নিরীহ, নিরীহ, অসহায় বাচ্চা কাচ্চা কান্দাত নাই। মারছে, গরিবের ফুরিরে মারছে, গরিবের পেটো লাত্তি দিছে। কাইল বাদে আমরার বাচ্চারে মারবো। সময় লাগতো না, এর আমরার আতো তুলিয়া তো আমরা তারে লাত দিয়া মারমু। ফাঁসি চাই। আমরা ফাঁসি, আমরা এই এলাকাবাসী, আমরার নানা অত্যন্ত ভালো মানুষ। আমরারে অনেক আদর করছইন, মায়া করছইন। তাইনের জানাজার লগে যাতে সর্বোচ্চ তদন্ত ছাড়া তাইনের জানাজার লগে যেন তার জানাজা হয়। আমরা জনগণের দাবি সরকারের কাছে, প্রধানমন্ত্রীর কাছে, রাষ্ট্রপতির কাছে, প্রশাসনের কাছে, সবার কাছে আমার দাবি। আমরা এক ফারজানা ভাড়াটি, আমরারে অত্যন্ত মায়া করছইন তাইন, অত্যন্ত মায়া করছইন। ভয়ঙ্কর মাঝে আছি। তারে জনগণের আতো তো আমরা বাচ্চা কাচ্চা কিলা নিরাপত্তা ছাড়তাম? আজকে কামের ফুরিরে মারছে, গরিবের ফুরিরে মারছে, গরিবের পেটো লাত্তি দিছে। কাইল বাদে আমরার বাচ্চারে মারবো। সময় লাগতো না, এর আমরার আতো তুলিয়া তো আমরা তারে লাত দিয়া মারমু। কিতার লাগিয়া তারে ই মানুষগুলারে মারলো? ঘরর মাঝে নিরীহ, নিরীহ, অসহায় বাচ্চা কাচ্চা কান্দাত নাই।